चाहा है तुझको, चाहूंगा हरदम, मर के भी दिल से ये प्यार न होगा कम। तेरी याद जो आती है मेरे आंसू बहते हैं, अपना तो मिलन होगा पल पल ये कहते हैं। क्या ये जिंदगानी है, बस तेरी कहानी है, बस तेरी कहानी है, ये जो जिंदगानी है। चाहा है तुझको, चाहूंगा हरदम, मर के भी दिल से ये प्यार न होगा कम। দুটো দেখিয়ে দিলাম। আর একটা আমি এই ফিতে করা কলটার সাহায্যে বানাবো। যেগুলো লেচি কেটেছিলাম সেইগুলো বানাচ্ছি। দেখুন বানানো হয়ে গেছে। তেলটা গরম হয়ে গিয়েছিল, ওই তেল এবারে আমি একটা একটা করে দিয়ে দিচ্ছি। একটু তেল ছিটিয়ে ছিটিয়ে দেবো, ফুলে দুগুণ হয়ে যাচ্ছে পুরো। দেখুন লাল লাল হয়ে গেছে, এবারে তুলে নেবো। দেখুন কতটা সুন্দর হয়েছে দেখুন।